오, 진짜 마우스다. 오, 우와, 우와. 벌써 비주얼해서 끝내준다. 건강과 다이어트까지 신경 써야 되는 음식입니다. 너무 무서워. 우와, 이제 받는구나. 바람 맛이네요. 되게 붙잡혔어. 대박. 너무 귀여우셔. 여름의 맛입니다, 여름의 맛. 맛없게 먹으면 안 되잖아요. 최대한 건강하지만 최대한 맛있게. 야, 이거 맛있겠다. 그냥 손만. 오, 제대로다, 제대로다. 와, 너무 맛있어.